أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. أما بعد، فإن أصدق الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار، وبعد. السلام عليكم ورحمة الله وبركاته. ލޮބެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ ހޯމަ ދުވަހެއްގެ ރޭ މަޣުރިބް ނަމާދަށްފަހުގަ މި މިސްކިތުގަ ކުރިއަށް މިގެންދަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘް ބަސްފުޅުތައް ކިޔެވުމުގެ ކުލާސްތަކެއް ނުވަތަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ މައްޗަށް އަޅުގަނޑުމެން ވާހަކަ ދައްކާ ކުލާސްތަކެއް. އެހެނަސް މިވަގުތު އަޅުގަނޑުމެން ކުރިއަށް މިގެންދަނީ އެގޮތުން ޙަދީޘް ޢިލްމުގަ ލިޔެފައިވާ އެންމެ ޞައްޙަކަން ބޮޑު އެންމެ މަޝްހޫރު ފޮތްކަމަށްވާ އަލްޖާމިޢުއްޞަޙީޙް ނުވަތަ ޞަޙީޙު ބުޚާރީގެ މުޚްތަޞަރު، މާނައަކީ ތަކުރާރުތައް ނުހިމެނޭ ގޮތަށް ޖަމާކުރެވިފައިވާ ފޮތުގެ ޝަރަޙަޔަށް. އެގޮތުން އަޅުގަނޑުމެން ފާއިތުވި ހަފްތާގަ ވާހަކަ ދައްކާފަވާނީ ޙަދީޘްގެ ރާވީގެ ތަރުޖަމާ ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވަންޏާ އެކަލޭގެފާނުގެ ސީރަތާ ބެހޭގޮތުން. އަޅުގަނޑު ދަންނަވާފާނެ އަޅުގަނޑުމެން މި ސިލްސިލާގަ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ޙަދީޘް ރިވާ ކުރެއްވި ރާވީގެ ޛިކުރު ކުރެވޭ އެންމެ ފުރަތަމަ ރިވާޔަތުގަ އަޅުގަނޑުމެން އެބޭކަލެއްގެ ތަރުޖަމާ ނުވަތަ ސީރަތާ ބެހޭގޮތުން ވާހަކަ ދައްކާނެ. އަޅުގަނޑުމެން މިހާރު މި ވާހަކަ ދައްކަނީ އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހުގެ ޙަޔާތްޕުޅާ ނުވަތަ އެކަލޭގެފާނާ ބެހޭގޮތުން. އަޅުގަނޑު ކުރީ ރޭގަ ދަންނަވާފާން އެކަލޭގެފާނުގެ ލަޤަބާ ނުވަތަ ކުންޔާޔާ އެއްވަރަށް އެކަލޭގެފާނުގެ ނަންފުޅު ވެސް ވަނީ މަޝްހޫރު ވެ ވަޑައިގެންފަ. އެންމެ ބޮޑު އެއް ސަބަބަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ނަންފުޅު މުޚާޠަބު ކުރައްވާ އަދި އެކަލޭގެފާނަށް ދުޢާ ކޮށްދެއްވާފައިވާ ރިވާޔަތްތައް ޞައްޙަ މަގުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްފަ ވުމާ އަދި އެކަލޭގެފާނަކީ އިސްލާމްވެ ވަޑައިގެންނެވުން ކުރީ ބޭކަލެކޭ. އެކަލޭގެފާނަކީ ހިޖުރައިގެ ކުރިން މައްކާޔަށް ވަޑައިގެން، އިސްލާމްވެ ވަޑައިގެން އެނބުރި އެކަލޭގެފާނުގެ ރަށަށް ނުވަތަ ޤައުމަށް ޔަމަނަށް ވަޑައިގެންނެވި ބޭކަލެއް. އެހެންވީމާ، އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ނަންފުޅަކީ ޢަބްދުﷲ ބިން ޤައިސް ރަޟިޔަﷲ ޢަންހު. އެކަލޭގެފާނު ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ހިޖުރަ ކުރިން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން، އިސްލާމްވެ ވަޑައިގެން، ޢިލްމު އުނގެނި ވަޑައިގެން، އެނބުރި އެކަލޭގެފާނު ޤައުމަށް ޔަމަނަށް ވަޑައިގެންނެވި މީސްތަކުންނަށް ދަޢުވަތު ދެއްވުމަށްޓަކާ. އަޅުގަނޑު ވާނީ ކުރީ ރޭގަ ޔަމަނުގެ މާތްކަމާ އަދި ޔަމަނުގެ އަހުލުވެރިންގެ ޠަބީޢަތާ ބެހޭ ގޮތުން ވެސް ވާހަކަ ދައްކާފަ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޔަމަނުގެ އަހުލުވެރިންނަށް ތަޢުރީފްގެ ބަސް ޢުމޫމުކޮށް ޙަދީޘް ކުރައްވާފަވޭ. الإيمان يماني والحكمة يمانية. އީމާންކަމަކީ ޔަމަނުގައިވާ ކަމެކޭ ނުވަތަ އީމާންކަމުގެ އަހުލުވެރިން ގޮތުގަ ޔަމަނުގެ އަހުލުވެރިން ވޭ. އަދި ޙިކްމަތަކީ ޔަމަނުގައިވާ ކަމެކޭ ނުވަތަ ޙިކްމަތް ޔަމަނުގަ ވޭ. އެއާއެކު އަޅުގަނޑު ދަންނަވާފަވާނެ ޔަމަނުގެ އަހުލުވެރިންނަކީ ޚާއްޞަކޮށް އަޝްޢަރީންނަކީ ހިތުގެ އޯގާތެރިކަމާ މަޑުމައިތިރިކަން ބޮޑު، އިސްލާމް ދީނަށް ލޯބި ބޮޑު ބޭކަލުންތަކެއް ނުވަތަ ބައެކޭ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ އެކަން ވެސް ބަޔާން ކުރައްވާފަ، ޚައިބަރުގަ އެކަލޭގެފާނު ހުންނެވިއިރުގަ، އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހާ އަދި އެކަލޭގެފާނުގެ އަރިހުގަ ވީ އެކަލޭގެފާނު ޤައުމުގެ މީސްތަކުން ޚައިބަރަށް ވަޑައިގެން ޞަޙާބީ ބޭކަލުންނާ ބައްދަލު ކުރެވުމުގެ ކުރީގަ އެރޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި، މާދަމާ ތިޔަބައިމީހުން ބައްދަލު ކުރާނީ، ތިޔަބައިމީހުންނަށްވުރެ ދީނާ މެދުގަ ހިތުގެ ކުލުނާ ލޯތްބާ މަޑުމޮޅިކަން ބޮޑު ބޭކަލުންތަކެއް. އެބައެއްކަމުގަ ވެގެން ދިޔައީ އަބޫ މޫސަލް އަޝްޢަރީއާ އަދި އެކަލޭގެފާނު އަރިހުގަ ވަޑައިގެންނެވި ބޭކަލުން. އޭރު ކަމުގަ އެބޭކަލުން ވަޑައިގެންނެވީ ޙަބުޝް ކަރައިން. ސަބަބަކީ އަޅުގަނޑު ކުރީރޭގަ ދަންނަވާފާނެ އެބޭކަލުން ހިޖުރަ ކުރުމުގެ ޤަޞްދަކު ނޫނޭ. އެހެން ނަމަވެސް، ދަތުރަށް ނިކުމެވަޑައިގެންނެވި. އަޅުގަނޑު ދަންނަވާފާނެ ޔަމަނަކީ، ޖަޒީރަތުލް ޢަރަބުން އަޅުގަނޑުމެންނާވީ ފަރާތުން ޢަރަބި ކަނޑާ އެންމެ ގޮނޑުދޮށްކޮށް އޮންނަ ޤައުމު. އެހެންވީމާ، ޔަމަނުގެ އަހުލުވެރިންނަކީ ޢާއްމުކޮށް ކަނޑާ ގުޅުން ހުރި ބައެއް. އަޅުގަނޑުމެންނާ ދިވެހިރާއްޖެއާ ޔަމަނާ ދެމެދުގަ އޮންނާނީ ޢަރަބި ކަނޑު އެކަނި. ޢާއްމުކޮށް ބުނަންޏާ ބޮޑު ހިކިފަސް ތަނެއް ނޯންނާނެ. އެހެންވީމާ އަޅުގަނޑު ދަންނަވާފާނެ ދިވެހިރާއްޖޭގަ މީހުން ވަޒަންވެރިވުމުގެ ތާރީޚަށް އަޅުގަނޑުމެން ދާއިރުގަ ޔަމަނުގެ އަހުލުވެރިންނާ ގުޅިގެން ދިޔަ. އަދި މި ހިސާބު ޤައުމުތައް އިސްލާމް ވުމުގަ ޔަމަނުގެ ވިޔަފާރިވެރިންނާ ނުވަތަ ދަތުރުވެރިންނާ ގުޅުން އެބަހުއްޓޭ. ކޮންމެއަކަސް އަޅުގަނޑު ވާހަކަ ނިންމާލިއިރު ދަންނަވާލާފަ ވާނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަލްމާއިދާ ސޫރަތުގެ 54 ވަނަ އާޔަތުގަ ވަޙީ ކުރެއްވި، ވަޙީ ކުރެއްވުމުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެ އާޔަތާ ބެހޭ ގޮތުން، އެ އާޔަތުގަ އެ ނަންގަނެވިގެން ވަނީ ކޮން ބައެއްކަން ޚާއްޞަކޮށް ބަޔާން ކުރެއްވީ، އެއީ ޔަމަނުގެ އަހުލުވެރިން ކަމުގަ ނުވަތަ އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު ޙަދީޘް ކުރައްވަނީ، هم قومك يا أبا موسى. އެއީ ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ވާހަކަ. އެ އާޔަތަކީ، يا أيها الذين آمنوا من يرتد منكم عن دينه فسوف يأتي الله بقوم يحبهم ويحبونه أذلة على المؤمنين أعزة على الكافرين يجاهدون في سبيل الله ولا يخافون لومة لائم ذلك فضل الله يؤتيه من يشاء. މި އާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކު ނުވަތަ ބަޔަކު މުރުތައްދު ވެއްޖެ ކަމަށްވާނަމަ، މާނައަކީ ﷲ ގެ ދީނުން މޫނު އަނބުރާލައިފި ކަމަށްވާނަމަ، ދަންނާށޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ فسوف يأتي الله بقوم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ބަޔަކު ގެންނަވާފާނެތޭ. يحبهم ويحبونه. ފުރަތަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކު ދެކެ ލޯބިވެވޮޑިގަންނަވަނީ. ދެން ويحبونه، ދެން އެބޭކަލުން އެބަޔަކު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވަޑައިގަންނަވަނީ. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ބޮޑާވެގަނެ، ކިބުރުވެރިގަނެ، މޫނު އަނބުރާލުމަކީ އެއީ އަޅުގަނޑު ދެންނެވިން އަމިއްލަ ނަފްސަށް އަމިއްލައަށް އަބާއްޖަވެރިކަން އިޢުލާނު ކުރުމެއް. އަމިއްލަ ނަފްސަށް ތިމާ ހަލާކުގެ ތެރެއަށް އެއްލާލުމެއް. އެހެން އަޅުގަނޑު ދެންނެވީ ދިވެހި ދަރިޔަކު އިސްލާމްކަމުގެ މައްޗަށް އުފަންވެ، އިސްލާމީ ޤައުމެއްގެ، އިސްލާމީ ވެއްޓެއްގަ، މުސްލިމް މުއުމިން މަންމަޔަކާ ބައްޕައެއްގެ ފަރާތުން އުފަންވުމަށްފަހުގަ، ދެން އަޅުގަނޑުމެންގެ މި މުޖްތަމަޢުގެ އަހުލުވެރިޔަކު ޙަޤީޤަތުގަ އިސްލާމް ދީނުން އޭނާ ބޮޑާވެގަނެ މޫނު އަނބުރާލަން ޖެހޭނެ އެއްވެސް ސަބަބެއް ނެތޭ. އޭނާގެ ބޮޑާކަމާ، އޭނާގެ ހިތް ނިޔަތް ނުބައިކަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅަކު އެ އިލާހުގެ މި މަތިވެރި ހިދާޔަތުން ދުރުކުރައްވަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެފަދަ މީހުން ފެންނަމުން ދަނީ. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ވަޙީ ބަސްފުޅުގަ މިވަނީ ޙަޤީޤަތުގަ މި މައްކާގެ މުޝްރިކުންނާ ބެހޭ ގޮތުން އެންގެވި އެންގެވުމެއް ނުވަތަ އީމާންކަމުގެ އަހުލުވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވެވި ޚަބަރެއް. ޚާއްޞަކޮށް އެބޭކަލުން އެ ދީނުގެ މަތީގަ ސާބިތުވެ ނެތިއްޖެ ކަމަށް ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުން ވާނެ އެއްވެސް ގެއްލުމެއް ނޯންނަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދު ދޮގެއް ނުވާނެ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޢުދު އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިރާދަ ކުރެއްވި ގޮތަކަށް ފުއްދަވާނެ. ތަންފީޒު ކުރައްވާނެ، އެއާމެދު ޝައްކެއްވެސް ނެތް. ރުހޭ މީހަކު ރުހުނަސް، ނުރުހޭ މީހަކު ނުރުހުނަސް. އެ ރުހޭ މީހަކީ އެ ކިތަންމެ ބާރު ދެރަ މީހެއް ކަމުގަވިޔަސް، އަދި ނުރުހޭ މީހަކީ ކިތަންމެ ބާރުގަދަ ފަރާތެއް ކަމަށް ވިޔަސް، އަޅުގަނޑުމެންނަށް އޮތީ މޮޅާ ލާބަޔާ، އަޅުގަނޑުމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ހިދާޔަތުގަ ހިފެހެއްޓި ވަރަކަށް، އަޅުގަނޑުމެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނަށް ޚިދުމަތްކުރި ވަރަކަށް. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި އަންގަވަނީ، فسوف يأتي الله بقوم. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ، ތިޔަބައިމީހުންގެ ތެރެއިން ބަޔަކު މުރުތައްދުވެ ދީނުން މޫނު އަނބުރާލައިފި ކަމަށް ވާނަމަ، ދަންނާށޭ. فسوف يأتي الله بقوم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ބަޔަކު ގެންނަވާނެ. މީ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ނުކުތާއެކޭ. އަޅުގަނޑުމެން ދީނާ މެދުގަ ފަރުވާ ކުޑަކޮށްލާ، އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނާ މެދުގަ ބޮޑާވެގަންނަ އިރުގަ ދަންނަންވީ، އެއީ އަޅުގަނޑުމެން އަމިއްލައަށް އަޅުގަނޑުމެންގެ ހަލާކު ލިބިގަންނަނީ ކަން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ނޫން އެހެން ބަޔަކު ޚިޔާރު ކުރައްވާނެކަން އެ ހިސާބުން. فسوف يأتي الله بقوم يحبهم ويحبونه. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެބަޔަކަށް ލޯބިވޮޑިގެންވާ، އަދި އެބަޔަކު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެކެ ލޯބިވާ. أذلة على المؤمنين أعزة على الكافرين. މުއުމިނުތަކުންނަށްޓަކާ މަޑުމައިތިރި، އޯގާތެރި، މުއުމިނުންގެ ކުރިމަތީގަ މަޑުމޮޅި ނިކަމެތިކަން ދައްކާނެ ބަޔެކޭ. أعزة على الكافرين، އެކަމު ކާފިރުންގެ މައްޗަށް ގަދަފަދަ ހަރުކަށި ބައެއްކަމުގަ އެބައިމީހުން ވެގެންދާނެ. يجاهدون في سبيل الله ولا يخافون لومة لائم. ﷲ ގެ މަގުގަ ޖިހާދު އެބޭކަލުން ކުރައްވާނެ. އޭގެ މާނައަކީ ހަމައެކަނި ކަނޑިޔާ ހަތިޔާރު ހިފައިގެން ކާފަރުންނާ ހަނގުރާމާގެ މައިދާނުގަ ހަމަލާ ބަދަލުކުރާ ވާހަކައެއް ނޫން. ﷲ ގެ މަގުގަ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް އެބޭކަލުން ކުރައްވަމުން ގެންދަވާނެ. ﷲ ގެ މަގުގަ ކުރެވޭ ކޮންމެ ކަމަކީ ޖިހާދެއް. يجاهدون في سبيل الله ولا يخافون لومة لائم. މަލާމަތްކުރާ އެއްވެސް ފަރާތެއްގެ މަލާމާތަކަށް އެބޭކަލުން ފަސްޖެހިވަޑައެއް ނުގަންނަވާނެ. މަލާމާތްކުރާނެ. ހުރިހާ ޒަމާނެއްގަވެސް މަލާމާތް ކުރެވިގެން ދާނެ. ބައްލަވާ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަކީ ޚުދު މައްކާގެ މުޝްރިކުން އެކަލޭގެފާނާ މެދުގަ، އެކަލޭގެފާނު ހަމައެކަނި ހިދާޔަތުގެ މި ދަޢުވަތާގެން ނިކުމެވަޑައިގެންނެވުމުގެ ކުރީގަ ވޭތުވެދިޔަ 40 އަހަރު ދުވަސް ވަންދެން އެކަލޭގެފާނަށް މުޙައްމަދުލް އަމީން ނުވަތަ އައްޞާދިޤުލް އަމީންގެ ލަޤަބު ދީގެން އެކަލޭގެފާނަށް ތަޢުރީފް ކުރަމުން ދިޔަ ބައެއް. އެމީހުންގެ ތެރޭގަ ހުންނަ އަޚްލާޤީ ގޮތުން ދަން އެއްވެސް ކަމެއްގަ އެކަލޭގެފާނު ބައިވެރިވެފައެއް ނެތް. ތިބޭފުޅުން އަޑުއައްސަވާނެ. ޙަޖަރުލް އަސްވަދު ބޭންދުމަށްޓަކާ އެބައިމީހުންގެ މެދުގައި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އުމުރުފުޅުން 35 އަހަރު. ޙަޖަރުލް އަސްވަދު ބޭންދުމަށްޓަކާ އެބައިމީހުންގެ މެދުގަ ޚިޔާލު ތަފާތުވި ވަގުތު އެބައިމީހުންނަށް ނެރެވުނު ރައުޔަކީ ދެން މި ދޮރުކޮޅުން ވަދެވަޑައިގަންނަވާ ބޭކަލަކީ ނުވަތަ މީހަކީ އެއީ ތިމަންމެން މިކަމުގަ ޙުކުމް ކުރާ ފަރާތެއް ގޮތުގަ ހިފާނަމޭ. ވަޑައިގެންނެވި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. އެންމެން ވަގުތުން އެއް އަޑަކުން އެކީ އެކައްޗަކަށް ރުހިގެން ދިޔަ. އެމީހުންގެ ތެރޭގަ ކުރެވޭ އެންމެ މުހިއްމު ކަންތައް ޚުދު ޤުރައިޝް ވަންހަ ޤަބީލާތަކުގެ މެދުގަ ޚިޔާލު ތަފާތުވީ ނުވަތަ ދެބަސްވީ ކޮން ޤަބީލާއަކުން ނުވަތަ ކާކުތޯ މި ޙަޖަރުލް އަސްވަދު ބޭންދުމުގަ އިސްވާނީ. އެވަރު ކަމެއްގަ އެމީހުން ލޮލުން ބޮލުން ރުހިގެން އެންމެން އެއް އަޑަކުން އެ ޖަވާބު ދެނީ ތިމަންމެން ރުހިއްޖާމޭ އެންމެ ޙައްޤުވެގެންވާ، އެންމެ ހެޔޮވެގެންވާ ފަރާތެއް. އެހެންވެސް ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ރިސާލަތަށް ތަރުބިޔަތު ކުރައްވަމުން ގެންދަވާ މަތިވެރި ފަރާތްކަމުގަ ވާތީ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙިކުމަތްތެރިކަމާ އެކުގަ އެކަން ކުރެއްވީ. ހުރިހާ ޤަބީލާއެއްގެ މީސްތަކުން އެކީގަ ފޮތިގަނޑެއްގެ ތެރެއަށް އެ ހިލަ ލައިގެން އުފުލުމުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ ހިލަކޮޅު ނަންގަވާ ބޭންދެވި. އެހެންވެ އޭރުވެސް އެބައިމީހުން އެގޮތުގެ މަތީގަ ޤަބޫލު ކުރަމުން އައިސް، އެންމެ ފަހުން އެކަލޭގެފާނު މި ދަޢުވަތާގެން ނިކުމެވަޑައިގެންނެވީމާ، އެންމެ ފުރަތަމަ ދެކޮޅު ހެދީ އެކަލޭގެފާނުގެ ގާތްތިމާގެ މީހުން، ބޮޑުބޭބެ. އެންމެ ފުރަތަމަ ދުވަހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ތައްބަން ލަކައޭ ބުނެ އެކަލޭގެފާނަށް ބަދުދުޢާ ކުރީ އަބޫ ލަހަބް، އެކަލޭގެފާނުގެ ބޮޑުބޭބެ. އެއަށްފަހު އެދިޔަ ތާރީޚުގެ ހުރިހާ ދުވަސްތަކަކީ ޚުދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައާ މެދު އެބައިމީހުން ޤަބޫލު ނުކުރާ މަލާމާތްތަކެއް ކުރަމުން ދިޔަ ބޭކަލެއް ކަމުގަ އެކަލޭގެފާނު ވެވަޑައިގެންފަ ވަނީ. މޮޔައެކޭ. އެމީހުން ޤަބޫލެއް ނުކުރޭ. އެބައިމީހުންގެ އެންމެ އަގުބޮޑު އަމާނާތް ހުރީ އޭރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަތްޕުޅުގަ ރައްކާކޮށްފަ. އެކަމަކު މޮޔައެކޭ، ސިހުރުވެރިއެކޭ، ޅެންވެރިއެކޭ އެބައިމީހުން ގޮވަމުންދަނީ. އެބައިމީހުން އެންމެ ރަނގަޅަށްވެސް އެނގެނީ އެކަލޭގެފާނަކީ އެއިން ސިފަޔަކުން ސިފަ ލިބިގެންވާ ބޭކަލެއް ނޫންކަންވެސް. އެ މަލާމާތާ ފުރައްސާރަޔަކީ މީހެއްގެ އަޚްލާގު ރަނގަޅުވެގެންނެއް އެމީހަކާ މެދުގަ މީސްތަކުން ނުކޮށްފާނެ ކަމެއް ނޫން. އެހެންވީމާ، މަލާމާތަށް ޙައްޤުގެ އަހުލުވެރިން ފަހަތަށް ޖެހުމަކީ، ޙައްޤުގަ އެބަޔަކު ފަހަތަށް ޖެހުން. ޙައްޤުން އެބަޔަކު މޫނު އަނބުރާލުން ނުވަތަ ޙައްޤުގަ އެބަޔަކު ބަލިކަށިވެގެން ދިޔުން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރަން، لا يخافون لومة لائم. އެބޭކަލުން މަލާމާތް ކުރާ މީހެއްގެ މަލާމާތަކަށް ފަހަތަކަށް ނުޖެހޭނެ. އެ މަލާމާތް ކުރާ ފަރާތަކީ ކޮންމެ ފަރާތެއް ކަމަށްވިޔަސް، އެއީ އެކުއުޅޭ އެކުވެރިން ކަމުގަވިޔަސް، އަނބިދަރިން ކަމުގަވިޔަސް، އެއްބަނޑު އެއްބަފާ އަޚުންނާ އުޚްތުން ކަމުގަވިޔަސް، މައިންބަފައިން ކަމުގަވިޔަސް، ދައުލަތުގެ އިސް ފަރާތްތައް ކަމުގަވިޔަސް، ﷲ ގެ މަގުގަ ސާބިތުވާ، ޙައްޤުގެ މަގުގަ ދެމިތިބޭ އަޅުތަކުންނަކީ، މީހުންގެ މަލާމާތަށް އެއިލާހުގެ ދީނަށް ޢަމަލު ކުރުމަށް ކުޑަކޮށްވެސް ބިރުގަންނާނެ ނުވަތަ ފަހަތަށް ޖެހޭނެ ބައެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއަށްފަހު އެންގެވީ، ذلك فضل الله يؤتيه من يشاء. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ފަޟްލުވަންތަވެރިކަމެއް އެއީ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީލަތި އިޚްތިޔާރު ކުރެވުމެކޭ އެއީ. އެކަން ދެއްވަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެދިވޮޑިގެންނެވި ނުވަތަ އިޚްތިޔާރު ކުރައްވާ ބަޔަކަށް. ކޮންމެއަކަސް އެއަށްފަހު މި އާޔަތާ ބެހޭގޮތުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ އަބޫ މޫސާއޭ ކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ވާހަކަ. އެހެން މި އާޔަތުގަ މިވާ ޚާއްޞަ ކަމަކީ، ޔަމަނުގެ އަހުލުވެރިންނަށް އޮތް ޚާއްޞަ ކަމެއް. އެކަމަކު، މި ޙުކުމަކީ ޢާއްމު ޙުކުމެއް. މާނައަކީ، މުޅި އަބަދުވެސް ތާ އަބަދުމެ މުޅި އުއްމަތުގެ މައްޗަށް އޮތް ޙުކުމެއް އާޔަތުގެ ޙުކުމަކީ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ދީނުން އަޅުގަނޑުމެން މޫނު އަނބުރާލި ކަމުގަ ވިޔަސް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއިލާހުގެ ދީނަށް ނަޞްރު ދޭނެ، އެއިލާހު ދެކެ ލޯބިވާނެ، އަދި އެއިލާހު ލޯބިވޮޑިގަންނަވާ ބަޔަކު ނެރުއްވަވާނެ. އަޅުގަނޑު ދަންނަވާފާނެ މިރޭވެސް މި ދަންނަވާލީ އެކަލޭގެފާނަށް، މާނައަކީ އަބޫ މޫސަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބައެއް ފަހަރު މުޚާޠަބު ކުރައްވާ، އަނެއްބައި ފަހަރު އެކަލޭގެފާނުގެ ނަންފުޅުން ދުޢާ ކޮށްދެއްވާފަވޭ. ޙާދިސާއަކީ ޙުނައިނު ހަނގުރާމައަށްފަހު ހިނގާދިޔަ ޙާދިސާ. އެކަލޭގެފާނުގެ ބޮޑުބޭބެ، މާނައަކީ އަބޫ މޫސާ އަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހުގެ ބޮޑުބޭބެ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ފޮނުއްވެވި، އަބޫ ޢާމިރު އަލް އަޝްޢަރީ ފޮނުއްވެވި. އެ ފޮނުއްވި ފޮނުއްވުމުގަ އެ ކުރިމަތިލާން ދިމާވި ހަނގުރާމާގަ ކޮންމެއަކަސް އަބޫ ޢާމިރު ޝަހީދުވެވަޑައިގެންނެވި. ދެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް އަވަހާރަވުމުގެ ކުރީގަ ވަޑައިގަތުމަށް އަބޫ މޫސާއަށް ދެންނެވި، ތިމަންނަޔަށް ފާފަ ފުއްސަވާ ދެއްވުމަށާ، ތިމަންނަޔަށް ރަޙްމަތް ލެއްވުން އެދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދުޢާ ކޮށް ދެއްވުމަށް ދަންނަވާށޭ. ތިމަންގެ ސަލާމް ރައްދު ކުރުމަށްފަހުގަ. އެހެންވީމާ، އަބޫ މޫސާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ވަޑައިގެން، އަބޫ ޢާމިރު، އެކަލޭގެފާނުގެ ބޮޑުބޭބޭކަލް އަލް އަޝްޢަރީ، ޝަހީދުވެވަޑައިގެންނެވި ކަމުގެ ޚަބަރު ދެއްވާ އަދި ސަލާމް ވިދާޅުވި ކަމަށާއި ދުޢާ ކޮށްދެއްވުމަށް އެދިވަޑައިގެންނެވި ކަމަށް ދެންނެވީމަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ދެއަތްޕުޅު އުފުއްލަވާ ދުޢާ ކުރެއްވި ކަމަށް އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވަނީ. އެކަލޭގެފާނު ދުޢާ ކުރެއްވެވިއޭ، اللهم اغفر لعبيدك أبي عامر. އިބަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މި އަޅާ އަބޫ ޢާމިރަށް ފާފަ ފުއްސަވާންދޭ. އެކަލޭގެފާނު ޢާއްމު ގޮތެއްގަ ޝައުގުވެރިކަމާއެކު ދުޢާ ކުރައްވާ ކަމަށްވާނަމަ، ދުޢާގެ ޝައުގުވެރިކަމުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު އުފުލިގެންދަނީ. ބައެއްފަހަރު އަޅުގަނޑުމެންގެ ތެރޭގަ ފެންނަ މަންޒަރެއް، ދުޢާ ކުރަން ފުރަތަމަ ފަށާއިރުވެސް ވަރަށް މައްޗަށް އަތް އުފުލައިގެން މީހުން ތިބޭ ތިބުން. އެއީ ޢާއްމު ޙާލަތެއް ނޫން. ޢާއްމު ޙާލަތަކީ ގާތްގަނޑަކަށް މޭކަށިގަނޑާ ހަމަޔަށް ނުވަތަ މޫނާ ކައިރިވާ ވަރަކަށް އަތް އުފުލާލައިގެން ހުރުން. އެއީ ޢާއްމު ޙާލަތުގަ ދުޢާ ކުރެއްވި ގޮތަކީ. ޞަޙާބީ ބޭކަލުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އަރިކަށީގެ ދޮންކަން ފާޅުވަންދެން އަތްޕުޅު އުފުއްލެވިއޭ ރިވާ ކުރައްވަނީ، ދުޢާގެ ތެރެއަށް އެކަލޭގެފާނު ޣަރަޤުވެ ވަޑައިގެން ޝައުގުވެރިކަމުގަ ދެން އެކަލޭގެފާނުގެ ޚިޔާލުފުޅު ޢާއްމު ޙާލަތުން ބޭރުވެ، އެކަމަށް އުއްމީދު ކުރެވިފައިވާލެއް ބޮޑުކަމުން އެކަލޭގެފާނުގެ އަތްޕުޅު އުފުލިގެންދާ މަޤާމުތަކުގަ. އޭގެ ތެރޭގަ ބަދުރުގެ ދުވަސް ތިބޭފުޅުން އަޑުއައްސަވާން. ބަދުރުގެ ދުވަހުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު އެގޮތަށް އުފުލިގެން ދިޔަ، އެކަލޭގެފާނު ކޮނޑުފުޅުމަތީގައިވާ ރިދާކޮޅު ވެއްޓިގެން ދިޔަ. އެއީ ވަށައިގެންވާ ހުރިހާ ކަމަކާ އެއްޗެއްގެ މަތިން އެކަލޭގެފާނުގެ ޚިޔާލުފުޅު އެއްކިބާ ކުރައްވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނުގެ ހިތްޕުޅު ޙާޒިރު ކުރައްވާ ޚާލިޞްކަމާއެކު ދުޢާ ކުރުމުގެ ތެރޭގަ، ދުޢާގެ ތެރޭ އެކަލޭގެފާނު ވެދެވަޑައިގެންނެވޭލެއް ބޮޑުކަމުން އެ އެދިވަޑައިގަންނަވާ ކަމެއްގެ ޝައުގު ބޮޑުކަމަށްޓަކައި. އެހެންވީމާ، މި ޙާދިސާގަވެސް އަބޫ މޫސާ ވިދާޅުވަނީ، حتى رأيت بياض إبطيه. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ އަރިކަށީގެ ނުވަތަ ކިހިލިފަތީގެ ކައިރިން ދޮންކަން ފާޅުވަންދެން، ފެންނަންދެން އެކަލޭގެފާނު އަތްޕުޅު އުފުއްލެވިގެން ދިޔަ. އެ ޒަމާނަކީ އާއްމު ގޮތެއްގަ ކޮނޑުމަތީގަ ރިދާއެއް ބޭނުން ކުރައްވާ ޒަމާނެއް. ދެން އަދި ފަހަރުގަ ޤަމީސް ތުރުކުރުވި ކަމުގަ ވިޔަސް. އެފަދަ ހާލަތެއް ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން އެނގޭނެ އިޙްރާމް އަޅައިގެން ވާއިރު އަތް މާބޮޑަށް އުފުލިއްޖެ ކަމަށް ވާނަމަ، ދެން ދެފަރާތުގެ އަރިކަށީގެ ދޮންކަން ފާޅުވާ ގޮތްވާނެ. އަދި އެއަށްފަހުގަ އެކަލޭގެފާނު ދުޢާ ކުރައްވަމުން ގެންދެވި، اللهم اجعله يوم القيامة فوق كثير من خلقك. އަބޫ ޢާމިރާ ބެހޭ ގޮތުން، އޭ ﷲ، އިބަ އިލާހުގެ މި އަޅާ، މާނައަކީ އަބޫ ޢާމިރު ލައްވަވާނދޭ އިބަ އިލާހު ގިނަ އަޅުތަކުންގެ މަތީގަ ޤިޔާމަތްދުވަހު، މާނައަކީ އެ އަޅުތަކުންނަށްވުރެ މަތިވެރި ފަރާތެއް ގޮތުގަ، ގިނަ އަޅުތަކުންގެ މައްޗަށް މަތިވެރި ކުރެވިގެންވާ ފަރާތެއްގެ ގޮތުގަ. فقلت، ތިމަން ކަލޭގެފާނު ދެންނެވި، އަބޫ މޫސާ ވިދާޅުވަނީ، ولي يا رسول الله، ތިމަން ކަލޭގެފާނަށް ވެސް ދުޢާ ކޮށްދެއްވާށި. ފުރުޞަތެއްގެ ބޭނުން ހިއްޕަވާ. އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ދަންނަވަނީ ތިމަން ކަލޭގެފާނަށް ވެސް ދުޢާ ކޮށްދެއްވާށި. އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދުޢާ ކުރޭ، اللهم اغفر لعبد الله بن قيس ذنبه. އޭ ﷲ، ޢަބްދުﷲ ބިން ޤައިސްގެ ފާފަ ފުއްސަވާނދޭ. وأدخله يوم القيامة مدخلا كريما، އެކަލޭގެފާނު ދީލަތިވެގެންވާ ވެއްދެވުމަކުން ސުވަރުގެއަށް ވައްދަވާނދޭ. ނުވަތަ ދީލަތި މަޤާމަށް ސުވަރުގެއަށް އެކަލޭގެފާނު ވައްދަވާނދޭ. މީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ނަންފުޅުގެން ދުޢާ ކުރައްވާފައިވާ ރިވާޔަތްތަކުގެ ތެރެއިން ރިވާޔަތެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް އެނގެން ދަނީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނަށް ސުވަރުގެ ދެއްވުމަށާ ފާފަ ފުއްސަވާ ދެއްވުމަށް ދުޢާ ކުރައްވާފައިވާކަން ވަކިން އެކަލޭގެފާނުގެ ނަންފުޅު ގަންނަ އަބޫ މޫސާ އަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު. އޭގެ އިތުރުން އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު ވެވަޑައިގެންނެވީ، އަޢުރާބީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އުފާވެރިކަމުގެ ޚަބަރު ދެއްވި ހިނދުގަ އެ އަޢުރާބީ ކަލޭގެ ނުވަތަ އަޢުރާބީ މީހާ އެކަމަށް އިންކާރު ކުރި ހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ބުޝްރާ ނުވަތަ އުފާވެރިކަމުގެ ޚަބަރު ޤަބޫލު ކުރެއްވި ދެބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނަށް ބިލާލުގެފާނު. އަބޫ މޫސާ ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ ތިމަން ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ވީމޭ ޖަޢުރާނާގަ. އަޢުރާބީއަކު އަތުވެއްޖެ. އެއަށްފަހުގަ ދެންނެވިއޭ، ކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މުޚާޠަބު ކުރައްވާ، ކަލޭގެފާނު ތިމަންނަޔަށް ދެއްވުމަށް ވަޢުދުވެ ވަޑައިގެންނެވި ވަޢުދު ކޮންއިރަކުންހޭ ތެދުކުރައްވާނީ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، أبشر، ތިބާ އުފާކުރާށޭ. މާނައަކީ އެކަން ކޮށްދެއްވާނަމޭ. އެހިނދުގަ އޭނަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމާ މުޚާޠަބުކޮށް މި ބުނަނީ، قد أكثرت من البشرى. ކަލޭގެފާނު އެތައް ފަހަރަކު ތިގޮތަށް ވަޢުދުވެފަ އެކަން ނުކޮށްދެއްވައި. ކަލޭގެފާނު އެތައް ފަހަރަކު ވަޢުދުވެފަ އެކަން ނުކޮށްދެއްވައި. އެހިނދުގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަން ބޭކަލުންނާ ދިމާޔަށް އެނބުރި ވަޑައިގެން، فأقبل رسول الله صلى الله عليه وسلم علي وعلى بلال. ތިމަން ކަލޭގެފާނާ ބިލާލުގެފާނާ ވީ ފަރާތަށް އެނބުރި ވަޑައިގެން، فقال، ޙަދީޘް ކުރެއްވި، إن هذا قد رد بشرى فاقبلا أنتما. މި އަޢުރާބީ ތިމަން ކަލޭގެފާނު މި ދެއްވި އުފާވެރި ޚަބަރު، އުފާވެރިކަމުގެ ޚަބަރު ނުވަތަ ތިމަން ކަލޭގެފާނު މި ވަޢުދުވެވަޑައިގެންނެވި ވަޢުދު އޭނާ ރައްދުކޮށްފި. ދޮގުކޮށް. ތިޔަ ދެކަލުން މި ޤަބޫލު ކުރައްވާށޭ. އެ ދެބޭކަލުން ދެންނެވީ، قبلنا يا رسول الله، ﷲގެ ރަސޫލާ، ތިމަން ބޭކަލުން ޤަބޫލު ކުރައްވާފީމޭ ކަލޭގެފާނު ދެއްވަވާނެ ބުޝްރާ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކަންވާރެއް ގެންނަވާ، އެކަލޭގެފާނުގެ ދެއަތްޕުޅު ދޮންނަވާ، އަދި އެކަލޭގެފާނުގެ މޫނުފުޅު ދޮންނަވާ، އެކަލޭގެފާނުގެ ހަށިކޮޅުން އޮހޮރިގެން ދިޔަ ބަރަކާތްތެރި ފެން އެބޭކަލުންނަށް ދެއްވެވި. ދެއްވަވާފަ އެބޭކަލުންނަށް ޙަދީޘް ކުރެއްވި، ތިޔަ ދެބޭކަލުން އެއިން ހިއްޕަވާ އަދި ހަށިކޮޅުގަ އުނގުޅުއްވަވާ އެއިން ބަރަކާތް ލިބިވަޑައިގަންނަވާށޭ، އިސްތަށިފުޅަށްވެސް އަޅުއްވާ ހައްދަވާށޭ. އެކަން އެނގިވަޑައިގެން އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާ. އެކަމަނާއަކީ އޭރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަނބިކަނބަލެއްގެ މަޤާމުގަ އޭރު ހުންނެވި، ކުރިން އަބޫ ސަލަމާ ކައިވެނި ކުރައްވައިގެން އުޅުއްވި. އެކަމަނާޔަށް މި މަންޒަރު ފެނިވަޑައިގެން އެކަމަނާ ވިދާޅުވަނީ، ތިޔަ ދެކަލުންގެ މި މާތްކަމަނާއަށްވެސް ތީގެ މިންވަރެއް ދެއްވަވާށި. ޞަޙާބީ ބޭކަލުންނަށް އެނގިވަޑައިގަންނަވާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ ހަށިކޮޅުން ނަޖިސް ނުފައިބާކަން. އެކަލޭގެފާނުގެ ހަށިކޮޅަކީ ޠާހިރު ހަށިކޮޅެއް. އެއަށްފަހު އެ ހަށިކޮޅުގެ ޠާހިރުކަމާ ގުޅިއްޖެ ކޮންމެ އެއްޗަކަށް ޠާހިރުކަން ލިބިގެންދޭ. އެހެންވެގެން ޞަޙާބީ ބޭކަލުން ވިދާޅުވަނީ، ތިމަން ބޭކަނބަލުންގެ ތެރޭގަ، އަންހެން ބޭކަނބަލުން ވިދާޅު، ތިމަން ބޭކަނބަލުންގެ ތެރޭގަ ބޭނުން ކުރެވޭ އެންމެ މީރުވަސް ދުވާ އަތަރަކީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ހަށިކޮޅުން ނިކުންނަ އުދާހެއް. އެކަލޭގެފާނަކީ، އެކަލޭގެފާނު ހަށިކޮޅުން ނިކުންނަ އުދާހުގަ މީރުވަސް ހިމެނޭ ގޮމަކަސްތޫރީގެ މީރުވަހަށްވުރެ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާ ޞަޙާބީ ބޭކަލުންގެ ޙާލުކޮޅަކީ އެއީ، ޙުދައިބިއްޔާގެ ދުވަހުގަ ޢުރުވާ ބުން މަސްޢޫދު މައްކާގެ މުޝްރިކުންގެ ފަރާތުން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހަށް ދިޔަ ޞުލްޙަވެރިވުމަށްޓަކާ. ތިބޭފުޅުން އަޑުއައްސަވާނެ އެވާހަކަ. ޢުރުވާ ބުން މަސްޢޫދު ޘަޤަފީ އޭރު އިސްލާމްވެވަޑައެއް ނުގަންނަވާ. އަސްލު އެއީ ޠާއިފްގެ ބޭކަލެއް، ޘަޤީފް ވަންހާގެ. އެކަލޭގެފާނު ނުވަތަ ޢުރުވާގެ މާތްކަމަށްޓަކާ މައްކާގެ މުޝްރިކުން މި ދެރަށުގައިވާ އެންމެ މާތް މީހާއަށް ތި ޤުރުއާން ބާވާލެއްވިނަމަ، ކިހާ ރަނގަޅުވީސްހޭ އެބައިމީހުން އެ ނިސްބަތް ކުރަނީ ޢުރުވާއަށް. އެދުވަހު މުޝްރިކެއް ގޮތުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ އަރިހަށް އައިސް ޢުރުވާ ދެކުނު ޞަޙާބީ ބޭކަލުންގެ ޙާލު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ޞަޙާބީ ބޭކަލުންގެ ކިބާގަ ހުރި ކިޔަމަންތެރިކަމާ އެބޭކަލުން އެކަލޭގެފާނަށް ކުރައްވާ އިޙްތިރާމް. އެކަލޭގެފާނު ވުޟޫ ކުރައްވަން ފައްޓަވައިފިއްޔާ އެބޭކަލުން އެއްބޭކަލަކު އަނެއްބޭކަލަކަށް ތަޅާފޮޅާ ހިސާބަށް ދޭ، އެކަލޭގެފާނުގެ ވުޟޫގަ އޮހޮރިގެންދާ ފެންފޮދު ލިބިގަތުމަށްޓަކާ. އެކަލޭގެފާނުގެ އަރިހުން ދުރަށް ނުދޭ. އެހެން އެމަންޒަރުތައް ދެކެ ޢުރުވާ އެނބުރި މައްކާގެ މުޝްރިކުން ކައިރިއަށް ގޮސް މިދަންނަވަނީ އެކަލޭގެފާނު ވެދެވަޑައިގަންނަވަން ހުއްދަ ދެއްވާށޭ. ކޮން ކަމެއް ހެއްޔޭ އެކަލޭގެފާނު ވެދެވަޑައިގަތުން މަނާކުރަނީ؟ ﷲ ގެކޮޅަށް އަދާގެން ވަޑައިގެންނެވި ބޭކަލަކު އެކަމުން މަނާކުރުމުގެ ޙައްޤު ތިޔަބައިމީހުންނަށް ލިބިގެންވަނީ ކިހިނެއް ހެއްޔޭ؟ ތިމަން މީ ދުނިޔޭގެ ރަސްރަސްކަލުންގެ އަރިހަށް ދަތުރުކޮށްފައިވާ މީހެކޭ. އެމީހުންގެ މަޖިލިސްތަކުގަ އިށީނދެފައިވާ މީހެކޭ. ޤުރައިޝް ވަންހާގެ ފަރާތުން. ތިމަން ނުދެކެމޭ ދުވަހަކުވެސް ރަސްކަލެއްގެ އަރިހުގައިވާ މީހުން ކަމުގައި ވިޔަސް، އެބައިމީހުންގެ ވެރި ފަރާތަށްޓަކާ އެވަރުގެ ލޯތްބަކާ އިޙްތިރާމެއް ކުރާތީ މުޙައްމަދުގެ ޞަޙާބީ މުޙައްމަދަށްޓަކާ މެނުވީ. އެއަށްފަހު މި ވާހަކަތައް ބަޔާން ކުރައްވަނީ އެބޭކަލުންގެ ޙާލުކޮޅު. އެކަލޭގެފާނު ވާހަކަފުޅު ދައްކަވަން ފައްޓަވައިފިއްޔާ، އޭގެ ތެރެއިން ކޮންމެ ބޭކަލެއްގެ އިސްތަށިފުޅުގަ ދޫންޏެއް އިށީނދެ އިނީމާ، އެ ދޫނި އުދުއްސައިގަނެގެން ހިނގައިދާނެތީ، އިސްތަށިފުޅު ގުޑުވައިނުލައްވާ ފަދައިން އިސްތަށްޓަށް ޖައްސަވައިގެން އެކަލޭގެފާނުގެ ވާހަކަފުޅު ނިމެންދެން، އިސްތަށިފުޅު ގުޑުވައިވެސް ނުލައްވާ ކިޔަމަންތެރިކަމާއެކު ތިއްބައި. މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. މިއަދު އަޅުގަނޑުމެންނަކަށް އެކަލޭގެފާނުގެ މަޖްލިސެއް ނުލިބޭނެ. މިއަދު އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ މަޖްލިސްގަ އިށީނދެލާކަށް ނުލިބޭނެ. އެކަމަކު، މާތްކައު ސާހިބާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސީރަތުގެ ވާހަކަ އަޅުގަނޑުމެން އަޑު އިވޭއިރު، ނުވަތަ އެކަލޭގެފާނުގެ ސުންނަތުގެ ވާހަކަ، ޙަދީޘްތަކުގެ ވާހަކަ އަޑު އިވޭއިރު، އަޅުގަނޑުމެން މި ކިޔަމަންތެރިކަން ޙަޤީޤަތުގަ ދައްކަން ޖެހޭ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށް ކުރާ ލޯތްބާ އިޙްތިރާމްގެ ފަރާތުން. އެކަމަކު މިއަދު އަދި އެ އަޑު އިވޭ ހިނދުގަ އެޔަށް ކުރާ އިޙްތިރާމް ނެތްތަނުގަ އޭގެ ޙުކުމްތަކާ މެދުގަވެސް ބުނަމުންދަނީ ބުނާނެ އެއްޗެއް އަޅުގަނޑުމެންގެ ތެރޭގަ. ތިޔައީ ޞައްޙަކަމެއް އެނގޭ ވާހަކައެއް ނޫނޭ. ނޫނީ ތީ ޢިލްމުވެރިން މެދުގަ ޚިލާފު އުފެދިފައި އޮތް. އޭރު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަރީޙަ ބަސްފުޅު ސީދާ ދިމާޔަށް ފެންނަން މިއޮތީ. އޭގެ މައްޗަށް ބަސްކިޔުމުގެ ޙައްޤެއް އިންސާނުން ކުރެ އެއްވެސް ފަރާތަކަށް ލިބިގެންނެއް ނުވާނެ. އެހެންވެގެން ޢަބްދުﷲ ބިން ޢައްބާސް ރަޟިޔަﷲ ޢަންހުމާ ވިދާޅުވަމުން ގެންދެވީ، ބަޔަކު މީހުންނާ މުޚާޠަބުކޮށް، އެބައިމީހުންނަށް އެކަލޭގެފާނު ކަމެއް މަނާކުރި ހިނދުގަ، އަބޫބަކުރުގެފާނު ވިދާޅުވީ މިހިންނޭ ނުވަތަ ޢުމަރުގެފާނު ވިދާޅުވީ މިހިންނޭ ވިދާޅުވީމާ، އެ ވިދާޅުވަނީ، ތިމަންކަލޭގެފާނު ބިރުފުޅުގެން ވަޑައިގަންނަމޭ، ތިޔަބައިމީހުންގެ މައްޗަށް އުޑުން ހިލާގެ ވާރޭ ވެއްސަވާފާނެ ކަމާމެދު. ތިމަންކަލޭގެފާނު މި ވިދާޅުވަނީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއޭ، ތިޔަބައިމީހުން ތިބުނަނީއޭ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ވިދާޅުވި. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައަށްފަހުގަ އެ ދެބޭކަލެއްގެ ބަސްފުޅު އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ދެބޭކަލުން. އެކަމަކުވެސް ޞަޙާބީ ބޭކަލުން އަޅުގަނޑުމެންނަށް މި ކޮށްޓަވާ ދެއްވާ މަންހަޖަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަގެ ބަސްފުޅުގެ ކުރިމަތީގަ ދެވަނަ އިންސާނެއްގެ ބަހެއް ނުހިނގާނެކަން. އެއީ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނުގެ ބަސްފުޅު ކަމުގަ ވިޔަސް. އެމެ ވިދާޅުވަނީ ބައްލަވާ އެބޭކަލުން އިޙްސާސްގެ ބޮޑުކަން. އުޑުން ހިލާގެ ވާރޭ، އުޑުން އަލިފާނުގެ ހިލާގެ ވާރޭ ވެއްސަވާފާނެ ކަމާ މެދުގަ ތިމަން ކަލޭފާނު ބިރުފުޅުގެން ވަޑައިގަންނަވަމޭ. ތިމަން މި ވިދާޅުވަނީ ނުވަތަ މި ދަންނަވަނީ އޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވި. ތިޔަބައިމީހުން ތި ބުނަނީ އޭ އަބޫބަކުރުގެފާނާ ޢުމަރުގެފާނު ވިދާޅުވި. އެހެންވީމާ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނު އެ ދެއްވެވި ފެންފޮދުގެ މަޤްޞަދަކީ އެބޭކަލުންނަށް ޠާހިރުކަން ގެނެސްދިނުން، އޭގެ ބަރަކާތާ ރައްކާތެރިކަން ލިއްބައިދިނުން. އެހެންވީމާ، އުއްމު ސަލަމާ ރަޟިޔަﷲ ޢަންހާޔަށް އެ މަންޒަރު ފެނިވަޑައިގެން ވިދާޅުވަނީ، ތިމަން ކަމަނާޔަށް ތިޔަ ދެކަލުންގެ މި މާކަމަނާޔަށް ވެސް އޭގެ ތެރެއިން މިންވަރެއް ދެއްވަވާށޭ. އަބޫ މޫސާއާ ބެހޭގޮތުން އަޅުގަނޑު ދަންނަވާފަވާން، އެކަލޭގެފާނަކީ އަޑުފުޅު ރީތި ބޭކަލެކޭ. ކިޔަވާ ވިދާޅުމަށް ޤުރުއާނުގެ އަހުލުވެރިއެކޭ. އެކަލޭގެފާނަކީ ޞަޙާބީ ބޭކަލުންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ޤާރީވެރި ބޭކަލެއް. އެކަލޭގެފާނަކީ ކީރިތި ޤުރުއާން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ މުޅި ޤުރުއާން އެކީގަ އެކަލޭގެފާނު އަރިހުން އަޑުއައްސަވާ، އެކަލޭގެފާނަށް އަރިހުގަ ކިޔަވާ ވިދާޅުވި މަދު ޞަޙާބީން ކުރެ މަޝްހޫރު ބޭކަލެއް. ކޮންމެއަކަސް އެކަލޭގެފާނުގެ އަޑުފުޅުގެ ރީތިކަމުގެ މައްޗަށް އެކި އެކި ރިވާޔަތްތައް އައިސްފަވޭ. އޭގެ ތެރެއިން އެއް ރިވާޔަތެއްގަ އިބްނު ބުރައިދާ، ބުރައިދާގެ ފަރާތުން، މާނައަކީ ބައްޕާފުޅުގެ ފަރާތުން ރިވާ ކުރައްވާފަ ވަނީ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅަށް އެކަލޭގެފާނު ވަޑައިގެންނެވި. ތިމަން ހުރީމޭ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މިސްކިތްކޮޅުގެ ދޮރުކޮޅު ކައިރީގަ. ދެން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕެވި. ބުރައިދާ ވިދާޅުވި، ތިމަން ކަލޭގެފާނުގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން މިސްކިތުގެ ތެރެއަށް ވަދެވަޑައިގެންނެވި. ވަދެވަޑައިގެންނެވިއިރުގަ، فإذا رجل يصلي يدعو، މީހަކު ނަމާދުކޮށް ދުޢާ ކުރަން ހުއްޓޭ. ކިޔަމުން ދިޔައީ، اللهم إني أسألك، ތިމަން އިބަ އިލާހު ޙަޟްރަތުގަ ދަންނަވަމޭ، بأني أشهد أنك الله، އިބަ އިލާހު ތިޔައީ ﷲ އޭ. لا إله إلا أنت، އިބަ އިލާހު ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވޭ، الأحد الصمد، އެއްކައުވަންތަ. އަދި އެންމެހާ ފަރާތްތަކެއް އިންތިހާއަށް އިބަ އިލާހަށް ބޭނުން ޖެހިގެންވާ، އިބަ އިލާހު އެހެން އެއްވެސް ފަރާތަކަށް ބޭނުންވެ ވޮޑިގެން ނުވާ، ފުދިވޮޑިގެންވާ އިލާހެއް، الذي لم يلد، އެއްވެސް ފަރާތަކުން ނުއުފަންނަ، ولم يولد، އަދި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެޔަށް އެއްވެސް ފަރާތެއް އުފަންވެގެން ނުވާ، ولم يكن له كفوا أحد، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުފޫ ހަމަވާ އެއްވެސް ފަރާތެއް ނުވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް މި އަޑު އައްސަވާފަ ޙަދީޘް ކުރެވޭ، والذي نفسي بيده، ތިމަން ކަލޭގެފާނުގެ ފުރާނަފުޅު އެ އިލާހުގެ އަތްޕުޅުގަވާ އިލާހު ގަންދީ ވިދާޅުވަމޭ، سأل الله باسمه الأعظم، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެބޭކަލަކު ނުވަތަ އެމީހަކު އެ ދުޢާ ދަންނަވަނީ ﷲ ގެ އެންމެ މަތިވެރިވެގެންވާ އިސްމުފުޅުން، الذي إذا سئل به أعطى، އެ ނަންފުޅު މެދުވެރިކޮށް ﷲ ޙަޟްރަތުގަ ދަންނަވައިފިއްޔާ ދެއްވަވާނެ، وإذا دعي به أجاب، އަދި އެ ނަންފުޅުން ދުޢާކޮށްފިއްޔާ އިޖާބަ ކުރެއްވޭނެ، وإذا رجل يقرأ، ދެން މީހަކު ކިޔަވާތީ އަނެއްކާވެސް އަޑުއިވިގެން ދިޔަ. މާކި އެ ދުޢާއަށްފަހުގަ ދެން އެމީހަކު ކިޔަވާ ވިދާޅުވަމުން ދިޔަ، ޤުރުއާން ކިޔަވާ ވިދާޅުވަމުން ދިޔަ، فقال لقد أوتي هذا مزمارا من مزامير آل داود. ދާވޫދުގެފާނުގެ ދަރިފަސްކޮޅަށް ދެއްވިފައިވާ ފަދަ މަތިވެރި، ރީތި، ބަލާޣާތްތެރި، ފަސޭހަތްތެރި، އަހާލަން ހިތްގައިމު އަޑުތަކުގެ ތެރެއިން އަޑެއް ދެއްވިގެންވާ ބޭކަލެކޭ މީ. فقلت، ތިމަން ދެންނެވީމޭ، يا رسول الله أخبره، ތިމަން އެކަލޭގެފާނަށް ތި ވާހަކައިގެ ޚަބަރު ކުރައްވަން ހެއްޔޭ، ދަންނަވަން ހޭ ތި ވާހަކަ؟ قال نعم، ޙަދީޘް ކުރެއްވި އާދޭހޭ. فأخبرته، ތިމަން އެކަލޭގެފާނަށް މާނައަކީ އަބޫ މޫސާއަށް ދެންނެވީމޭ. فقال لي، ދެން ތިމަންނަޔަށް ވިދާޅުވޭ، لا تزال لي صديقا، އެއަށްފަހުގަ ތިމަންނަޔަށް އެކުވެރިކަން ބާއްވަމުން ގެންދެވި، وهو أبو موسى، އެބޭކަލަކީ އަބޫ މޫސާ އަލްއަޝްޢަރީ. އެމާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަބޫ މޫސާ އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވުމާ ދުޢާފުޅު، އެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އުނގަންނަވާ ދެއްވަވައިގެން ކޮންމެސް އިރެއްގަ އެހެން ނަމަވެސް، އެބޭކަލަކު އެ ދުޢާފުޅުގެ މަތީގަ ދެމިހުންނެވި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންމެ މަތިވެރިވެގެންވާ އިސްމުފުޅުންނޭ ދުޢާ ކުރައްވަނީ. އެ އިސްމުފުޅު ނަންގަނެގެން މީހަކު ދުޢާ ކޮށްފިއްޔާ، ކަމަކު އެދިފި ކަމަށް ވާނަމަ، އެމީހަކަށް އެކަމެއް ފުދިގެން ދާނެ. ދެން ކިޔަވާ ވިދާޅުވާ އަޑު އަނެއްކާވެސް އިވިވަޑައިގެން ޙަދީޘް ކުރެއްވިއޭ، އެބޭކަލަކަށް ވަނީ ދާއޫދުގެފާނުގެ ދަރިފަސްކޮޅަށް ދެއްވިފައިވާ ފަދަ އަޑު ރީތިކަމެއް ދެއްވައިފައި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ އަޑުފުޅުގެ ކިޔަވާ ވިދާޅުވުމުގެ ރީތިކަމަށްޓަކާ ތަޢުރީފް ކުރައްވާފަ. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލުމުގެ ކުރީގަ މިކަމާ ގުޅުން ހުރި އަދި އެހެން ރިވާޔަތެއް ޚާލިދު ބުން ނާފިޢު ގެންނަވާފައިވޭ، ސަޢީދު ބުން އަބީ ބުރުދާ ޢަން އަބީހި އަރިހުން، އަބޫ މޫސާގެ އަރިހުން. އަބޫ މޫސާ މި ރިވާޔަތް ރިވާ ކުރައްވާފަ އެކަލޭގެފާނު އަމިއްލަފުޅު، أن النبي صلى الله عليه وسلم وعائشة مرا به. އެކަލޭގެފާނުގެ އަރިހުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޢާއިޝަތުގެފާނު ވަޑައިގެންނެވި. މާނައަކީ އެކަލޭގެފާނު މިސްކިތްކޮޅުގަ ރޭގަނޑު، ގެކޮޅުގަ ރޭގަނޑު ނަމާދު ކުރައްވަމުން ގެންދެވިއިރުގަ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ގެކޮޅު ކައިރިން ވަޑައިގެންނެވި. وهو يقرأ في بيته، އެކަލޭގެފާނު އޭރު ގެކޮޅުގަ ކިޔަވާ ވިދާޅުވަމުން ގެންދަވަނީ. فاستمع لقراءته، އެކަލޭގެފާނު ކިޔަވާ ވިދާޅުވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އަޑުއައްސަވަން ތިއްބެވި. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔާ ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ އެކަލޭގެފާނަށް އެނގިވަޑައި ނުގެން، އެކަލޭގެފާނު ރޭގަނޑުގެ ދަމު ނަމާދުގަ ކިޔަވާ ވިދާޅުވި އަޑުއައްސެވުމަށްޓަކާ ގޭގެ ބޭރުގަ ތިއްބެވި. فلما أصبح، ދެން ހެނދުނު ވީމާ ނުވަތަ ފަތިހު، أخبره النبي صلى الله عليه وسلم، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޚަބަރު ކުރެއްވި ތިމަން ބޭކަލުން ކަލޭގެފާނު ކިޔަވާ ވިދާޅުވުމުގެ އަޑު ރޭގަ އަޑުއެއްސެވި. ބައެއް ރިވާޔަތްތަކުގަ އެކަމަށް ތަޢުރީފް ކުރައްވާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަޑުފުޅުގެ ރީތިކަމުގެ ވާހަކަޔާ ކިޔަވާ ވިދާޅުވުމުގެ ފުރިހަމަކަމުގެ ވާހަކަ ވިދާޅުވިއޭ. ދެން އެކަލޭގެފާނު ވިދާޅުވި، لو أعلم بمكانك لحبرته لك تحبيرا. ކަލޭގެފާނު ތިމަންގެ ކިޔަވާ ވިދާޅުވުން އަޑުއައްސަވަން ހުންނެވި ކަން އަދި އެނގުން ނަމަ، ނުވަތަ އެނގިވަޑައިގެންނެވި ނަމަ، ކަލޭގެފާނަށް މި އަދާކުރުމުގަ އިތުރަށް ތިމަންގެ ޝައުގުވެރިކަމާ މި ހުނަރު ނުވަތަ އަޑުފުޅުގެ މި އަދާ ފުރިހަމަޔަށް ދައްކާލެއްވި. މާނައަކީ، ތިމަން އެހެން ފަރާތަކުން އަޑު އަހާ ކަމަށްވާނަމަ އަދި އިތުރަށް ރީތިކޮށް ދެއްވާ ހުށީމަ އެއަށްވުރެ އިތުރަށްވެސް ކިޔަވާ ވިދާޅުވުމުގަ ރީތި ކުރެވިދާނެ ކަމަށް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ އަރިހުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ. ކޮންމެއަކަސް އެކަލޭގެފާނަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ޙުކުމް ކުރެއްވުމުގަ އިސްކުރެވިފައިވާ ބޭކަލެއް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ ފަތުވާ ދެއްވެވޭ މަދު ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ބޭކަލެއް. އަބޫ މޫސާއަކީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޙަޔާތްޕުޅުގަ އެކަލޭގެފާނުގެ މިސްކިތްކޮޅުގަ މީސްތަކުންނަށް ފަތުވާ ދެއްވެވޭ ދެތިން ހަތަރު ޞަޙާބީންގެ ތެރޭގަ ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް. އަދި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ޞަޙާބީ ބޭކަލުންގެ ތެރެއިން ޙުކުމް ކުރެއްވުމުގަ ޤާޟީންގެ ގޮތުގަ އެންމެ މަޝްހޫރު ފަސް ބޭކަލުންގެ ތެރޭގަ އެކަލޭގެފާނު ހިމެނިވަޑައިގަންނަވާ. އެހެންވެގެން ޢަލީގެފާނާ މުޢާވިޔަތުގެފާނާ ދެމެދުގަ ހިނގާދިޔަ ހަނގުރާމާގަ ނުވަތަ ހަމަނުޖެހުމުގަ ޙުކުމް ކުރައްވާ ދެ ޤާޟީން ކުރެ އެއްބޭކަލެއް ގޮތުގަ އަބޫ މޫސާ އަލް އަޝްޢަރީ ކަނޑައެޅިގެން ދިޔަ. އަޅުގަނޑު ކުރިން ދަންނަވާފާނެ ޢުމަރުގެފާނުގެ މުޅި ޚިލާފަތުގަ ބަޞަރާގެ އަމީރެއް ގޮތުގަ ހުންނެވި. އަދި ޢުޘްމާނުގެފާނުގެ ޚިލާފަތުގެ އެއްބައިގަ ކޫފާގެ އަމީރެއް ގޮތުގަ އެކަލޭގެފާނު ހުންނެވި. އަބޫ މޫސާ އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންފާ ވަނީ ހިޖުރައިން 40ގެ ތެރޭގަ، ބައެއް ބޭކަލުން ވިދާޅުވާ ގޮތުން 50ގެ ތެރޭގަ. އެހެންނަމަވެސް ބޮޑަށް ބުރަވެވޭ ގޮތަކީ 42 އަހަރުގަ، ހިޖުރައިން 42 ވަނަ އަހަރު އެކަލޭގެފާނު އަވަހާރަވެވަޑައިގެންނެވި. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަބޫ މޫސާ އަލް އަޝްޢަރީ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނު އަޅުގަނޑުމެންނަށްޓަކާ، އުއްމަތަށްޓަކާ ދޫކުރެއްވި ޢިލްމާ، ޢިލްމު ފެތުރުމަށްޓަކާ ކުރެއްވި މަސައްކަތާ، ކުރެއްވި ޖިހާދާ، އަޅުގަނޑުމެންގެ މި ދީނަށްޓަކާ ކުރެއްވި ޚިދުމަތަށްޓަކާ މި އުއްމަތުގެ ފަރާތުން އެކަލޭގެފާނަށް ހެޔޮ ދަރުމަ މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެންނީ މިފަދަ ބޭބޭކަލުންގެ ޙަޔާތްޕުޅުން ޢިބްރަތް ލިބިގަނެ، އެ ބޭކަލުންގެ ޙަޔާތްޕުޅަށް އިޤްތިދާވާ ބައެއްކަމުގަ ލެއްވެވުން. އެކަމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ދުނިޔެ އާޚިރަތުގެ ކާމިޔާބީ މިންވަރުވެގެން ދިޔުމަށްޓަކާ. وآخر دعوانا أن الحمد لله رب العالمين. وصل اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين. وجزاكم الله خيرا. والسلام عليكم ورحمة الله وبركاته.